މި ޑިންގީ މީމު ދިއްގަރު ފަޅަށް އެވަނީ ޖެހިގެން އޮތް މަޑުއްވަރިން ތިން މީހުން ގޮވައިގެން. އެ ތިން މީހުން ޑިންގީން ފޭބުމުން އަހަރެން އެ ޑިންގީއަށް އެރީ މަޑުއްވަރިއަށް ދާން. އަހަރެން މަޑުއްވަރިއަށް ފޭބުމާއެކު ޑިންގީއަށް އެރީ ދިއްގަރަށް ދާން ބޭނުންވި ދެމަފިރިން. މި ޑިންގީ މަޑުއްވަރިއާ ދިއްގަރާ ދެމެދު ދުވާލަކު އެވްރެޖުކޮށް ހަ ދަތުރު ކުރޭ. އެއީ ކޮޅަކަށް 25 ރުފިޔާގެ މަގުން. ދަތުރަކަށް ލިބެނީ 50 ރުފިޔާ. ދުވާލެއްގެ އެވްރެޖަކީ 300 ރުފިޔާ. މަހަކު އާންމުކޮށް 9000 ރުފިޔާ ލިބޭ. މިއީ މަޑުއްވަރީ އަލީ ފަރުހާދުގެ ދިރިއުޅުން. އޭނާ ދިރިއުޅުމަށް ކުރާ މަސައްކަތް. ކޮންމެ ވަގުތަކު ގޮވާލިޔަސް އޭނާ ހުންނަނީ ތައްޔާރަށް. މަހެއްގެ އެވްރެޖަކީ 9000 ރުފިޔާ. އެހެންނަމަވެސް ބަންދުތެރޭގަ އޭނާ މުޅިން އުޅެނީ ދަތުރުތަކުގަ. އަހަރެން މަޑުއްވަރީގަ ހޭދަކުރި ދޮޅުގަޑިއިރަށް ފަހު އެނބުރި ދިއްގަރަށް ދިޔައީ ފަރުހާދާއެކު އޭނާގެ ޑިންގީގަ. މުޅި ދަތުރަށް އަހަރެން ހޭދަކުރީ ބަރާބަރު 4 މިނެޓު. އެއީ ކޮޅަކަށް 2 މިނެޓު. އަހަރެން އެނބުރި ދިއްގަރަށް ފޭބުމާއެކު ޑިންގީއަށް އެރީ މަޑުއްވަރިން އައި ދެމަފިރިން. ފަރުހާދުގެ ޑިންގީ މުޅިން ވެސް ދަތުރުކުރީ ދަތުރުވެރިންނާއެކު. ޑިންގީގަ މި ދެ ރަށުގެ ދެމެދުގަ ދަތުރުކުރާ އިތުރު މީހަކު ވެސް މަޑުއްވަރީގަ އުޅޭ. އީދު ޗުއްޓީގަ ފަރުހާދާއެކު ކުރި 4 މިނެޓުގެ ދަތުރަކީ ވެސް ސަޅި ތަޖުރިބާއެއް. ފަރުހާދަކީ ރަޙްމަތްތެރި މިޒާޖެއްގެ ހީވާގި ރައްޔިތެއް.